South Tripura hangkorni Sachan Community Hall nogo khlaijakha kaisa bodol swlaimani panda. A pandani bisingtwino BJP tei CPIM yakarwi 40 family ni 180 voters romkha Tipra Motha bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Montri Brishaketu Debbarma. Tini program chiyani age ang arobo haide phainai baire je je tongnairok nok bisingo phai achuk phaina bagwi. TTAADC chongbarini yagulo kami amchaio BJP bodolno khobwi tei kubun bodolrokbo turuk turuk bai kwlaiwi tongkha. Abai kheno kami amchaio turuk turuk teibo Tipra Mothani phan kwrak wngwi tongkha. Srangsalo haino hai South Tripura hangkorni Sachan Hall nogo khlaijakha Tipra Mothani kaisa joining program. A pandani bisingtwino BJP tei CPIM bodol yakarwi 40 family ni 180 voters romkha Tipra Motha bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Montri Brishaketu Debbarma. Aboni yagulono asalni pandao kok sanani thangwi Montri Brishaketu Debbarma sakha, Bubagrani phano teibo kwrak khlainani bagwi kami amchai gwnangwi khlaijagwi tongo bodol swlaimani panda. Abai kheno Tipra Motha bai kwrwngwi tongkha kwbang kuk lukorok. Lukorokni puitono tabuk Tipra Mothani phaising hwnwi sakha Montri Brishaketu Debbarma. South ত্রিপুরায় সাতচান কমিউনিটি হলে একটি যোগদান সভা। এই যোগদান সভাতে বিভিন্ন রাজনৈতিক দল বিজেপি, সিপিএম ছেড়ে আমাদের ত্রিপুরা মথা জয়েন করেছে। টোটাল 40 ফ্যামিলি, 180 ভোটার্স, তাদেরকে আমরা আজকে এখানে ওয়েলকাম জানাচ্ছি। আমাদের এমডিসি আছেন এবং আমাদের ডিস্ট্রিক্ট কমিটির ত্রিপুরা মথার লিডার্স আছেন, টিসিএফ এর প্রেসিডেন্ট আছেন, সবাই আমরা ওদেরকে বরণ করে নিলাম। আগামী দিনে আরো এরকম জয়েনিং প্রোগ্রাম হতে যাচ্ছে। ত্রিপুরা রাজ্যে শুধু সাউথ ত্রিপুরাতে নয়, অল ওভার ত্রিপুরা প্রত্যেক এইরকম জয়েনিং প্রোগ্রাম হচ্ছে। প্রত্যেক গ্রামে, গঞ্জে, ডিস্ট্রিক্টে, ব্লক লেভেল এরকম জয়েনিং প্রোগ্রাম হচ্ছে। আমরা মহারাজকে বিশ্বাস করি এবং যারা আজকে জয়েন করেছেন তারাও মহারাজের প্রতি ভালোবাসা এবং মহারাজের যে কাজকর্ম সেটাকে দেখেই ওরা আমাদের ত্রিপুরা মথাতে জয়েন করেছেন। তাদেরকে অসংখ্য অসংখ্য ধন্যবাদ এবং তাদেরকে আমরা পার্টিতে আজকে স্বাগত জানাচ্ছি। Abai kheno asalni pandao kok sanani thangwi Tipra Mothani kwtal bana romnai khoroksa adong sakha, sal kwdwkma romwi BJP bodol bai kwrwngjak tongmani phiyaba manliya mungsa chubachu. Aboni bagwino tabuk hinkhe ha Bubagrani samung humungno chajagwi Tipra Motha bodolni bana romkha hwnwi. অনুমণ্ডলের প্রাক্তন যুব মোর্চার মণ্ডল ক্যাশিয়ার ছিলাম এবং 18 আগের সবচেয়ে পুরাতন কর্মী আমি ছিলাম। কলাছড়ার মধ্যে দু একজন যে ছিল, এর মধ্যে আমি প্রথম। যে বিজেপি সরকার আসার পরে সব ওইখানে নতুনের প্রভাব, পুরাতন কর্মীর কোনো মূল্যায়ন নেই। যার কারণে আমি যে এতদিন ছিলাম না, কোনোদিন কেউ বলতে পারবে না, কোনোদিন কোনো বিজেপি লিডার কোনোদিন বলতে পারবে না যে আমাকে একটা সুতা দিয়েছে, বা আমি যারা আমার ভরসা করে পার্টিতে এসেছিল, আমি তাদেরকেও কোনো একটা কোনো ভরসা দিতে পারিনি। বরাবর খালি অবহেলা, অপমান, এই বিজেপির মধ্যে কোনো ভরসা নেই, যার কারণে আমার এই দলে আসা। পুরাতন কর্মীর তো কোনো এখানে কোনো মূল্যায়নই নাই। আর যারা নতুন জয়েন করছে বা নতুন দলে এখন, দেখুন না, সবাই তো নতুন নতুন, তারাই এখন বিজেপি পরিচালনা করছেন। ত্রিপুরা মথা দল থেকে কি আশা করছেন আপনি? ত্রিপুরা মথা, আমরা এখন রাজার দলে নতুন, ওইখানে আমরা যে সব দিক দিয়ে যে আঘাত করছে, মানে কোনো কিছু তো অপমান বা কোনো আপদ বিপদ কোন কোনো দিকে আমরা কোনো হেল্প পাইছি না বিজেপির তরফ থেকে। যে কোনো সমস্যা, কোনোদিন কোনো তারা একটা সমস্যা উদ্ধার করতে পারছে না, না আমার কোনো একটা সুতা দিচ্ছে, যারা আমার সমর্থন ছিল না তারারে কোনো আমি হেল্প করতাম পারছি। বিজেপির লিডাররাই মন খুলে বলো। আপনি কি আশা করছেন? যার জন্য আমি ওই দল দলে জয়েন করে কি আশা করছেন? নতুন দলে এখন আমরা রাজার আদর্শে কাজ করতে চাই। এখন রাজা কি করার, রাজা যে প্রতিশ্রুতি দিছে ওই আদর্শে আমরা অনুপ্রাণিত হয়ে কাজ করতে চাই, রাজার আদর্শ হয়ে। আমাদের সঙ্গে প্রাক্তন বিজেপি মেম্বার আছে, তারপর হচ্ছে তারা সিপিএম এর বড় লিডার আছে, মোটর ইউনিয়নের leader, x member, তারপরে বিজেপির এই দেখুন মেম্বার আছে, তারপর হচ্ছে আরো লোক আছে অনেক আমার সঙ্গে। টোটাল কতজন আপনারা আজকে জয়েন করেছেন? আমার সঙ্গে এখন 40 ফ্যামিলি জয়েন করছে। Asalni pandao Montri Brishaketu Debbarmano karwibo manjakha MDC Debojit Tripurano khobwi tei kubun adongrok. Bureau Report, Chini Khorang.